เอาพี่น้องครับ เปิดตัวแรกแหกหมานนะพี่น้องเด้อ ตอนนี้อยู่ตลาดชมพูบุตร จังหวัดร้อยเอ็ด โชคดีครับผม ว่าแต่สิบ่ได้มานะพี่น้องครับ ฝนมันหยุด โทรมาถามทีมงานทางร้อยเอ็ด มันว่ามันบ่ตก มันว่าศรีสะเกษตก อันนี้สาวใหญ่วะอ้าย แม่นๆ ครับ เพิ่นเคยมีลูกปะ บ่ครับ งัวสาวใหญ่ อายุจักเดือนจักปีแล้ว บ่มีหรอกครับ มันบ่ถึงสักนิดเดียว ฮะ คือว่าตัวนี้มันผูก คือว่าจั่งซั้น มันบ่ถึงเทิง มันบ่ได้มีลูก โอ้ งัวคอกเนาะ ลำลางมี สะดือมีเด้อพี่น้องเด้อ สูง 1.40 เมตรกว่าๆ 1.40 เมตรกับ 50 1.40 เมตร 50 เออ เอาพี่น้องครับ เปิดตัวแรกแหกหมานเลย หัวสนามชมพูบุตรครับผม งัวเพิ่นบ่เคยมีลูกมาเด้อพี่น้อง เครื่องดำเด้อพี่น้องครับ ปีกว่าหน่อยเนาะ งัวนี่ปีกว่าแม่นบ่ แม่น เออ ปีกว่า ปีกว่าเด้อ เปิดไว้เท่าไหร่อ้าย อยากเท่าไหร่ เปิดไว้ 25 25,000 พี่น้อง โอ้ย เขาเอาอยู่ดอกพี่น้องครับ ก่อนหน้านี้งัวตัวนี้มันบ่แม่น 25,000 นี่เนาะ เกือบ 30,000 นี่เนาะ 30,000 กว่าหมดแล้ว คุณนะ เออ เดี๋ยวนี้มันราคามันลดลงมาหน่อยหนึ่ง มื้อนี้เป็นราคาเป็นไงมื้อนี้ ราคาพอได้บ่ มื้อนี้ดีบ่ ปานใด บ่ปานใดเนาะ แต่ก็พอได้ขายอยู่เด้ 25,000 หน่อยเนาะ เอา ตัวแรกแหกหมานเลยพี่น้องครับ เออ โยกขึ้นหนาขึ้น ไอ้โจ้ย ตายแล้วเนี่ย พ่อเสียเลี้ยงอ่ะ โยกขึ้นหนาขึ้น อย่าปิ้น อย่าปิ้นหาง อย่าปิ้นออกมาเด้อ อย่าปิ้นท้ายออกมาเด้อ เออ เอา 25,000 พี่น้องครับ ช่องไหนครับ ใส่เลข ผมใส่เลข มีเบอร์โทรปะ เอาของผู้ใดล่ะ 093 093 126 126 0755 0755 รับได้ โทรไปบ่แม่นเมียให้เด้อ ต้องให้รับ ร่างกายยัง เออ เอาพี่น้องครับ ตัวแรกแหกหมานเด้อพี่น้องเด้อ ถ่ายให้แล้วครับผม